ވަރަށް އަދަބުވެރިކަމާއެކީ، ވަރަށް އުފަލާއެކީގަ، އެމްޑީޕީގެ ލޮބުވެތި ހުރިހާ މެމްބަރުންގެ ނަމުގަ، ޚާއްޞަކޮށް ކޮންގްރެސްގެ ބައިވެރިވަޑައިގަންނަވާ ހުރިހާ އިއްޒަތްތެރި މަންދޫބުންގެ ނަންފުޅުގަ އަޅުގަނޑު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި ލީޑަރު އަލްފާޟިލް މުޙައްމަދު ނަޝީދަށް މި ދަޢުވަތު އަރުވަނީ. بسم الله الرحمن الرحيم. އައްސަލާމް ޢަލައިކުމް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ވަގުތީ ރައީސް އޮނަރަބަލް އިބްރާހިމް ހުސެން ޒަކީ، ޕާޓީގެ ޗެއާޕާސަން މާރިޔާ އަޙްމަދު ދީދީ، ޕާލަމެންޓްރީ ލީޑަރ މޫސާ މަނިކް، ގައުމީ މަޖިލީހުގެ މެމްބަރުން، އެމްޑީޕީގެ އަންހެނުން ރޫހުގެ މެމްބަރުން، ގޮފިތަކުގެ ރައީސުންނާއި، މި ކޮންގްރެސްގެ އެންމެހާ ބައިވެރިންނަށާއި، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާޔާއި މުބާރިކްބާދީ ދަންނަވަން. އެމްޑީޕީގެ ކޮންގްރެސް 2011ގެ މި ފަޚުރުވެރި މުނާސަބާގެ ތެރެއިން ތިޔަބޭފުޅުންނަށް މުޚާޠިބް ކުރުމުގެ މި މަގާމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް މަތިވެރި ޝަރަފެއް. އެކަމަށްޓަކާ ޕާޓީގެ ލީޑަރޝިޕަށާއި އެންމެހާ ގުނަންތަކަށް އަދި ވަކީން ހާއްސަކޮށް އެމްޑީޕީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ގައުމީ ހަޔާތުގަ ލިޔެވިފައިވާ 800 އަހަރުގެ ދިގު ތާރީޚާއި، އަދި 2000ށް ވުރެ ގިނަ އަހަރު ދެމިގެން ދިޔަ ދިގު ގަދީމީ ތާރީޚެއް އޮވޭ. މި ފަޚުރުވެރި މުއްސަނދި ތާރީޚު އޮތް ގައުމުގެ އަހުލުވެރިންނަކީ އަބަދުވެސް ތާރީޚު ބިނާކުރާ ބައެއް. އެ ހިނދަކާއި، އެ ޒަމާނަކާއި، އެ މަކާނަކަށް ފެތި ހިމުންވުމުގަ ވަކި މިއަށްވުރެ ތޫނުފިލި ބަޔަކު މި ދުނިޔެއަކު ނެތް. ޖުމްލަ 95 މާއްދާގެ މައްޗަށް އެކުލެވޭ ފުރަތަމަ ގާނޫނު އަސާސީ އެކަށައަޅާ ނިންމުމުގެ މަސައްކަތް ހިނގާދިޔައީ 1932ގަ. އޭގެ ފަހުން މިއަދާ ހަމަޔަށް 78 އަހަރު ފާއިތުވެ ހިނގައްޖެ. މި ރާއްޖޭގަ ދުސްތޫރީ ހުކޫމަތެއް ހިންގުމަށް އެ ޒަމާނުގަވެސް ދިވެހީން އެދުނު މިންވަރު ބޮޑުކަން މީގެ 78 އަހަރު ފަހުން މާޒީގެ ތެރެއިން އެބަ ހިލަންވޭ. އެހެން ނޫން ނަމަ، ލިޔެވިފައިވާ ގާނޫނު އަސާސީއެއް ގެނެސްގަތުމަށް ރަސްކަމުގެ ފަރާތުން އަވަސްވެގަތުމަކީ އަމްދުން ލާހިކު ކަމަކަށް ވެގެން ނުދާނެ. އެ ޒަމާނުގަ ދުސްތޫރީ ވެރިކަމެއްގެ ނިޒާމަށް ގައުމު ފުރޮޅާލުމަށް އޭރުގެ ދިވެހީންގެ ހިތުގަ އޮތީ ހަމައެކަނި އުއްމީދެއް. އެ އެދުމަށް އިނގިރޭސި ދައުލަތުން އެއްލި ވަލުގަ ޝަމްސުއްދީން ރަދުންނަށް ޖެހިވަޑައިގަތީ ހިއްޕަވާ. ތެދުތެދަށް ދަންނަވާ ނަމަ، ގިނަ ޕާޓީ އެކުލެވޭ ސިޔާސީ ނިޒާމަށް ރާއްޖެ ދީއްލާލުމަށް މިއަދުގެ ދިވެހީން ކުރި ބުރަ އަދި ބިރުހުރި މަސައްކަތަކީ ބަޔާން ކުރަން ފަސޭހަ ކަމެއް ނޫން. ޚިޔާލު ފާޅުކުރުމާއި، އެއްވެ އުޅުމާއި، ނޫސްވެރިކަން މިނިވަންކަން ހޯދުމަށް ތިޔަބޭފުޅުން ނުކުންނެވީ ތެދު ބަހުން ނަމަ، ސީދާ ބަޑީގެ ކުރިމައްޗަށް. ޖައްވަށާއި، ފަޒަޔަށާއި، ފޮނުވާލުމަށް އޯޑަރު ނެރުއްވި ވަޒަނުން ބައެއްގެ ފުރާނަ އުދުއްސާލި ހަނދާންތަކުގަ މިއަދުވެސް ހިލިހިލި ހުރީ ސާފު ރަތް ދިވެހި ލޭ. މީހާގެ ހަށިގަނޑާ އަމާޒުކޮށް ބަޑިޖަހާ ވެރިކަމުގެ ނިޒާމު ބިމާ ހަމަކޮށް ތިރިކުރުމަށް ދިވެހީން ބޭނުންކުރި ހަތިޔާރަކީ ސުލްހަވެރި ސިޔާސީ ހަރަކާތް. އިސްކުރީ ކެތްތެރިކަން، ބޭނުންކުރީ ގުޑުވާ ނުލެވޭ ފަދަ ވަރުގަދަ އަޒުމް. މިއީ އިންސާނީ ތާރީހުގަ ގިނަގިނައިން ހިނގާ ޒާތުގެ ކަމެއް ނޫން. އެކަން ކުރުމުގެ އިސް ސަފުގާ ތިއްބެވީ ތިޔަ ބޭފުޅުން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރުން. މަރުޙަބާ. ތިޔަ ބޭފުޅުންނަކީ ބިރުން ތިބި މީހުންގެ ބިރާއި ކެތްތެރިކަމެއް ނެތި ހައްގުތައް ގެއްލިފާ ވީއިރުވެސް، ފިނޑިވެ ހަފުސްވާން ތިބި އެތައް ބަޔަކަށް ކެރުމާއި ހިތްވަރާއި ފަންވަރު ލިބިދެއްވީ ތިޔަ ބޭފުޅުން. އަޅުގަނޑު އަބަދުވެސް ބުނާނަން، ކަމެއް ކާމިޔާބު ކުރުމަށްޓަކާ އެނޫން ވަރަށް ގިނަ އެހެން ކަންތައް ކުރާން ޖެހޭ. ވަކި ހާއްސަ ކަންތައްތަކެއް މެދުވެރިވާ ކަމަށް އަޅުގަނޑު އަބަދުވެސް ދަންނަވަން. އެތައް މަރުހަލާއެއް ކަޑަތުކޮށް، އެހެން އެތައް ކަމެއް ހިނގުމުން އާހިރުގަ ގޮސް ހަގީގީ ކަންތައް ފުރިހަމަވެ ނިމޭ ކަމަށް ތަކުރާރުކޮށް އަޅުގަނޑު މިއަންނަނީ ދަންނަވަމުން. ކުރިން ދެންނެވި ހައްގުތައް އިމެއްނެތި މިއަދު މިއޮތީ އަޅުގަނޑުމެންނަށް ލިބިފަ. އޭރު އެ ހިނގި ކަންކަން އެމަގުން ހިނގާ މިއޮތީ ގޮސްފަ. ހިޔާލުފާޅުކުރުމާއި، މުޒާހަރާކުރުމާއި، އަޑުއުފުލުން ބޭނުންވާ މީހުނަށް އެ ޖާގަ މިއަދު މިވަނީ ތަނަވަސް ކުރެވިފަ. މިއީ ޕާޓީ ނިޒާމާއި ޑިމޮކްރަސީގެ ތެރެއިން ހޯދިފައިވާ ވަރަށް މުހިއްމު ކާމިޔާބީއެއް. މި ކާމިޔާބީތަކުގެ ހުރިހާ އަސްލަކާ ސަބަބެއް ގޮސް ގުޅެނީ ހަމަ އެއްބަޔަކާ ތިބޭފުޅުންނާ. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޝަރަފްވެރި ކޮންގްރެސް. ޑިމޮކްރަސީގެ ފުރިހަމަ ހައްގުތައް ރާއްޖޭގަ މުޅިން އަލަށް ހޯދިފަ ވާއިރު، އެ ހޯދި ހައްގު ބޭނުންކުރުމުގެ ދަތިތަކާ ހިސާބަކަށް މިއަދު މިވަނީ ކުރިމަތިލާން ޖެހިފަ. ކަމަކާ ހިތްހަމަ ނުޖެހި ނުރުހޭ މީހާ އޭނާގެ ހައްގު ބޭނުން ކުރާން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ރުހި ގަބޫލުވެ ހިތްހަމަ ޖެހިގެން ތިބި މީހުނަށްވެސް މިނިވަންކަމާއެކު ހަރަކާތްތެރިވެ ހަމަ ނިދި ނިދެން ޖެހޭނެ. އެހެން ނަމަވެސް، ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭ ނުކުތާއަކީ، ޑިމޮކްރަސީގަ ދިވެހިން ހޯދި ކާމިޔާބީއަށް ބަލާއިރު، މިދެންނެވި އެއްވެސް ކަމަކީ މާބޮޑު ކަމެއް ނޫންކަން. އަދި ވަކިން ހާއްސަކޮށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މިހާތަނަށް ކުރިމަތިލީ ކަންތައްތައް މާ ދަތިވެފާ އުނދަގޫ، ބިރުވެރިވެފާ ނާމާން. މި ހައްގުތައް ހޯދުމުގަ އޭރު އެ ދިމާވި ދަތިތަކާ، ކުރިމަތިވި އުނދަގޫތަކާ ގާތް ކުރެވޭ ވަރުގެ ކަމެއްވެސް މިއަދު މި ރާއްޖެއަކު ނެތް. އަދި އަޅުގަނޑު ދަންނަވާނަން. އަދި އިރާދަކުރެއްވިއްޔާ ދެން އެފަދަ ދުވަހެއް ޒަމާނެއްގަވެސް ރާއްޖެއަކުން ނުފެންނާނެ. މި ޕާޓީއާއި މި ކޮންގްރެސް ހިނގަ ހިނގާ އޮތްހާ ހިނދަކު އަލުން އަނބުރާ އެ ދުވަސް ދެން ދުވަހަކުވެސް ނާންނާނެ. ނުވެސް ގެނެވޭނެ. މާތް އަމުރާ އިރާދަފުޅުން ގެނަޔަކަށް އަޅުގަނޑުމެން ނުވެސް ދޭނަމު. މީގެ 5 އަހަރު ކުރިން މި ޕާޓީގެ އެތައް ބަޔަކު ސިޔާސީ ގައިދީންގެ ގޮތުގަ ވަނިކޮށް، 2005 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 19އާއި 21އަށް އެމްޑީޕީގެ ފުރަތަމަ ކޮންގްރެސް ހިނގާދިޔައީ. އެ ކާމިޔާބު ބައްދަލުވުން ހިނގާ ނިމިދިޔަ ގޮތް ހިތްގައިމު މަންޒަރު މިއަދުވެސް އެބަ ސިފަވޭ. އެދުވަހާ މިއަދުގެ ތަފާތަކީ ސިޔާސީ ގައިދީންނަކީ ދެން މިރާއްޖޭގަ ދުވަހަކުވެސް ނުތިބޭނެ ބައެއްކަމުގަ މިއަދު ތިޔަ ބޭފުޅުން ތިވަނީ ކަނޑައަޅާފަ. ބުނެވޭ ބަހަކުން، ކުރެވޭ އިޝާރާތަކުން ހިފާ ހައްޔަރުކޮށް، ލާ އިންސާނީ އަނިޔާދީ މީހާގެ ހަޔާތް ބަރުބާދުކޮށް ނިންމާލި ދުވަސް މާޒީވެ ހިނގައްޖެ. ސިޔާސީ ކުށްވެރިއެއްގެ ގޮތުގަ އޭރު ހުރި ކޮންގްރެސްއަށް ހާޒިރު ކުރެވުނު ޕާޓީގެ ޗެއާޕާސަން، ޖެހިގެން އާ އިންތިހާބުގެ ރިޔާސީ ކެންޑިޑޭޓެއްގެ ގޮތުގަ މުޅި ގައުމަށް ދެއްކި ޕާޓީއަކީ އެމްޑީޕީ. އެ އިންތިހާބު.